ఈ వీడియో ఓన్లీ అమ్మాయిల కోసమే. సో ప్రతి ఒక్క అమ్మాయి లాస్ట్ వరకు చూడండి. అమ్మాయిల గురించి ఒక నిజం చెప్పనా, ఏ అమ్మాయి అయితే ఎప్పుడు మాట్లాడుతూ ఎక్కువగా నవ్వుతూ ఉంటుందో ఆ అమ్మాయి తన మనసులో అంతే ఎక్కువగా ఏడుస్తూ ఉంటుంది. ఇంకా ప్రొద్దున్నే లేవగానే వాళ్ళంత ఆనందంగా ఈ ప్రపంచంలో ఎవ్వరు లేరేమో అన్నంతగా ఆనందంగా అందరితో గడిపి రాత్రి అవగానే ఈ అమ్మాయి పుట్టుకై నేను ఎందుకు పుట్టాను దేవుడా అని ఎంతో ఆవేదనతో ఎవ్వరికి చెప్పుకోలేక అంతగా ఏడుస్తూ ఉంటారు. చాలా మంది అమ్మాయిలు అందరినీ మోసం చేస్తూ ఫేక్గా ఉంటూ కూడా ఎంతో ఆనందంగా బ్రతుకుతున్నారు. కానీ కొంతమంది అమ్మాయిలు వాళ్ళు ఎంత నిజాయితీగా ఉన్నా కూడా ఆ నిజాయితీని బయట పెట్టుకోలేక వాళ్ళల్లో వాళ్ళే కుమిలిపోతూ ఏడుస్తూ ఉన్నారు. ఇది వినడానికి చేదుగా ఉన్నా కూడా ఇదే నిజం, ఇదే పచ్చి నిజం.